Hey guys, my name is Abel, and today we're going to be finishing up this five-part series that I have broken down into two parts, basically. Probably should have done all five parts, but it all depends, like, timing, how I feel. I have a actual job that people say would be an actual job, so takes time out of my day, and I feel tired, don't want to do anything else, but I love this so much, but decided to break this down into, two parts, because for me, I didn't understand the assignment. I didn't realize that it was like five episodes of this. So I kept saying in the last video, like, oh, these are connected, or whatever. So I didn't realize that, but now that I know, we are here. So hopefully, you guys enjoyed this. Make sure to like the video, comment down below any of your favorite moments from these last two episodes. Subscribe, hit the bell so you'll be notified when my videos go live. Oh, I mean, also comment like how you feel about the whole series of this like five part series. Like, did you enjoy it yourself when you were watching it? Did you like their MTT or the field trip basically? I really enjoyed it. I really like the kind of questions that they ask and just how like they interact with one another. It's always fun to see. And then, like I said, I like watching this here and then seeing them now because they've grown up so much. Like, in terms of like looking like pure and innocent, now some of the members look like super like a little bit edgy, but in like a good way. Like I'm like, oh, he look a bit different. Like you know what I mean? So, yeah, let's just get straight into it. Here we go.야, 거짓말하지 마. 웬 림보. 그 세 명이 입수였어요? 그렇지. 그렇지. 아, 그 입수예요? 아니, 성민 MD. 자, 여기서 멋있게 나는 진짜 자기는 입수하겠다. 재밌을 것 같은데. 이득이 있으면 하죠. 아니면 아침, 저희는 아침을 멤버가 다 같이 입수할 수도 있어요. 이득이. 다 같이 하면 이득이 있으면 다 같이 하죠. 여 1박 2일 여행인데. 진짜 저희 손 잡고 다 같이 하죠. 저희 도미노 쳐줄게. 봐봐요. 그렇죠. 다음 비티파크 제주도 입수해가지고 다 같이 플레임 치기 시중으로 플레임 치기 그쪽에서 플레임 버전 플레임 왕국 볼 수 있습니다. 그다음 저는 고기를 구울 테니 거기는 라면을 끓이세요. 라면 하나 끓이는데 세명 붙어 있는 거 아니지? Get the announcer. 야, 짬뽕구리 진짜 오랜만에 먹어. 와, 맛있어. 우리 오늘 영화 보고 잘래요? 좋아. 어? 좋다. 와, 좋다. 무서워. 다 하고 자, 다 같이. 다 하고. 일단 그 전에 입수부터 해야 되는데. 야, 갑자기 입맛이 뚝 끊어진다. 인사드리겠습니다. 둘, 셋, 개펀스! 안녕하세요, 배우진입니다. 최진입니다. 입사. 영주.
일단 처음 사람은 빨리 가야 되니까 가위바위보 일단. 알람 싱글 가위바위보. 가위바위보. 오케이. 내가 그러면 처음으로 갔다 올게. 뭐 떠나죠. 버섯 있을 거고요. 아닌가? 가운데. 오. 좋다. 이거면 자연스럽게 숨길 수 있겠는데요? 나무 같은 거에 그냥. 제가 원래 생각을 했었는데 저는 제가 첫 번째일지 몰랐는데 첫 번째가 아니었다면 저는 그냥 물 가운데다 그냥 넣어놨을 거예요. 왜냐면 그거 못 찾을 거 아니에요. 못 들어갈 거 아니에요. 걔 이거 물 안에 넣어버릴까요? I am grounded. 지금부터 시작. 태형 셋. 태형 태형 태형. 미니 넷. 오케이. 두 번째. 두 번째. 나 I am grounded 못 하겠어. 미니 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 오, 잘해, 미니. 잘해. 야 내가 봤을 땐 저희 소품 중에 콜라 무조건 있거든. 나 콜라 다 부시고 다닌다. 아니면 다 갖다가 화수구에 버려버려. 나 다 받았다. 나 콜라 이거 자리 다 받았다. 저 원래 여기 안에 던질라 했는데. 어떤 거 같아요? 근데 숨길 데가 없네. 안 들어와. 벽돌 사이가 엄청 많아. 내가 진짜 조그만 거 봐두면 그 벽돌 어딘가에 놓으면 못 찾아. 오. 연막 작전. 저는 절대 못 찾아. 그대 기억이 지난 사이. 아이고 형씨 걸릴 것 같은데. 이제 콜라만 아니면 돼요. 콜라 있죠. 오우 이 터지겠네. 아 형씨 이따 숨겨 이걸. 어디다 숨겨야. 아이 너무 신나. 저 들어가겠습니다. 잠깐 여기서 잠깐만. 내가 아까 뭐가 나 했잖아. 세림이라고. 아무도 야 바지 벗겨져 임마. 아 잠깐만 어디만. 야 숨겨왔지. 계속 그렇게 하면서. 야 얘 야 너 수영장에 담그놓고 왔냐 설마? 무슨 소리야. 머니는 근데 아 잠깐만. 봐도 돼요? 날 달걀 그냥. Just one egg or a whole dozen? 랜덤인가요? 줄 알았지? 이게 뭐예요? 슈퍼 사이드 스윗 포테이토. 엉덩이에 숨기면 되는 건가요? 아, 이게 뭐야? 이걸 어디다 숨기게? 봉상
소리. 결국 넌 get caught. 이거 와사비 이거 너무 티 나는 거 아니야? 자연스럽죠. 그죠? 감독님 패딩 안에 넣어놓으세요. 왜 패딩이야? 이거 진짜 아무도 생각 이거 아무도 생각 못했죠. 진짜 이거는 아무도 생각 못한다. 아 고구마가 너무 커. 모르겠어. 어떡해. 시간이 없어. 성민아 빨리 서둘러. 감독님 여기 계속 서 계셔야 돼요. 나는 그냥 이거야. 이걸 어떻게 숨겨? 에라 모르겠다. 이거였어 그냥. 어? 난 본 거 같아. 아니 누가? 니님 봤을 거야. 분명히 나, 봤어. 왜냐면 나 다음이야. 말해 말해. 아니 수영장 한 가운데 생화사비를 돈 들었어 누가? 우와 야 너지 그거. 아니 왜냐면 아니야 민이야. 왜냐면 아, 민이가 딱 들어왔는데 얘가 손이 젖어 있는 거야. 근데 내가 봤을 땐 그거 그냥 그거야. 미끼야? 미끼야. 왜냐면 아까 밥 먹을 때 생화사비가 있었어. 맞아. 식탁 우리가 먹은 식탁에 생화사비가 있어. 내가 그러니까, 자기 물건인 척 하려고. 자기 물건인 척 하려고. 그냥 아무거나 있는 무거운 거 수영장에 던져. 기력이다. He's not sleeping. 장마, what did you get? 체스넛 버. 5분 응, 동안 숨이 되는 거죠. 오케이. 다들 밤송이가 있을 거라고 생각도 못 하는 거죠. 하필이면 이렇게 위험한 걸 내가. is the chestnut like really like the texture of it like kind of like hard or something? 정모형 하면은 감독님한테 줄만해. 정모형한테 내가 봤을 때는 일단 평법의 왕이기 때문에 충분히 그럴 사람. 누가 감독님 빨간 색깔 모자 쓰고 있었어. 여기 위에 올라다 탁 이렇게 할 수 있어. 왔어? 왔어. 일로 와 일단. 다음 누구지? 일단 정모형 패딩부터 누구와. 벗어봐요. 아니 벗어. 누구야, 나야? 아 근데 내가 봤을 때 정모형은 목도리 안에 넣었을 수 있어. 일단 동전 앞서. 야 동전이. 야 장난하냐? 야 이거 뭐야? 아니야 저형 컨셉이야 저거. 잠깐만 이모가 일단 건전지 압수. 어 압수 압수 압수해 일단 압수. 야 근데 이상한 거 많던데. 야 진짜? 뭐 있어 말해봐. 나 지금 그런 거 얘기하고 있어. 이거는 처리하기가 너무 쉬운데? 그냥 성민이가 맛있어가지고 어? 내가 좋아하는 거 다 먹을 것 같아. 쉽지 않네. 가면 되나? 국산 파채가 있었나 원래? 파채가 없었던 것 같은데. 안 들어갔네. 그냥 근데 있던 거일 수도 있잖아. 어? 있던 거도 그럴 수도 있는데 그 챙겨. 이 형 챙긴다. 리모컨 챙긴다. 뭐 하나 가져갈 거 없나? 교란 작전. 오! 고양이 안녕. 아무도 못 찾아.
태영아 어때? 아니, 태영이 이상한 데다 숨겼어. 어땠냐? 뭐. 태영아 힌트 다 줬거든 우리. 줘봐. 저 생각했던 것보다 컸어요. 아 진짜. 어머 뚱냥이. 야 뭐 할까? 골라봐. 어머 골라봐 골라봐. 얘가? 얘가? 어머. 아니 그래서 다 먹게. 뭔 소리야? 야, 이게 뭔 소리 같아? 이거 봐. 이거 봐. 그르랑 된다. 랄랄라. 이게 뭔데요, 근데? 먹으라고요? 먹자라고? 아, 이거 먹어야 되는데. 너 먹고 싶지? 뚱냥아. 와, 이거? 너무 큰데? 그냥 먹어야 성공했어. 갑자기 나, 아, 식욕보다 라면을 포기하겠다. 이거 남의 거 파괴나 시켰다. 내가 첫 번째였다. 미니가 두 번째였다. 미니가 내 물건 알고 있는 대신 말 안 해주는 거야. 진짜? 어. 예? 모를 수가 없어. 나도 알고 있어. 아니야. 말하지 마. 말하면 재미없어. 나도 본 것 같아. 벡터! 아니다. 아, 난 뭔지 모르겠다. 포커페이스 유지하는 거 봐. 아 모르겠다. 나 너무 앞에 가가지고. 아 나 뭔가 나는 맨 처음이었어. 나는 세 개인가 두 개는 확실히 찾았거든요. 그래 나하고 나서 표정을 들여보자. 나 고기 먹을 때 막 버섯을 먹은 적이 없어. 버섯 있었어. 버섯 있었어? 아 맞아. 아, 맞아. 버섯이지. 나 파채를 본 적이 없었거든. 파채 있었어. 파채 있었어. 내가 저기 어? 포도주스가 있었나? 아니 이걸 어떻게 이걸 어떻게 해야 돼? 괜찮은데? 다시 꺼낼 때 어떡하지? 난 어떻게든 되리라 믿어요. 아, 양은님이 좀 너무 힘들다. 아, 좀 말이 안 돼. 원진이 형 너 뭐 골랐길래. 이러구나. 야, 야, 형준아, 네가 그냥 보고 와. 야, 너 내 생각에 완전. 했지? 완전 그거야. 열나게 다 완전 티나는 거야. 그 낙엽... 왜 근데 물건이 말도 안 됐어 너는? 찾고 올게요. 어디인 거 뭔지 한번 보고. 어? 왜? 뭐야? 저거 왜? 얘? 너 꽁땡 좋아해? 언제 있었어? 야 언제 올려놓고 있었냐 너? 야 진 거 아니야 재영이? 야 잠깐. 와 머리에 올려놨었어? 너 너구리냐? 나 생일 먹었어요. 태영이가 얘네 중에 나던데? 일단 태영이 거. A whole melon? Oh yeah, it's over. How you? 숨게 나와 이거. 멤버들도 하늘 말다 바로 야 멜론이 여기 있었냐? 하셨나요? 숨길 아무 필요. 아 이거 어떻게 숨기냐? 못하겠죠? 여기 이렇게 살짝 걸쳐놨었어. 살짝 야, 보이게. 야. 시작할 때 약간 보이려고 하다가 몸을 안 뒤지는 거예요 생각보다. 이거 방금 꺼내서 여기다 놨다가 에이 그냥 대놓고 해가지고 해야겠다 의심하겠지 했는데 갑자기 형진이 형이 덥석쳐. 아이고 형진아. 어떡하냐. 아 진짜. 다른 멤버 어떻게? 다른 멤버 어떻게 어디 있지? 진짜 계속해라.
어떻게든 숨겼다 일단. 알겠어요. 어? 진짜? 너 이게 뭐냐? 어? 그걸 내 페이크 안에 넣었던 거. 바지 안에? 야, 잘 찢어볼지 그걸 입에 넣으면. 근데 이거 진저일 수도 있잖아. 일단 찢어봐. 어 그럴까? 아니 좀 기다리다 시작하면 아, 그래, 찢어. 시작하면 일단 아, 찢고 버려. 시작하고 찢을게. 어 근데 야, 이게 머리 쓴 거일 수도 있어. 아니 이 형들 못 믿겠네. 아니야 근데 정모 형 내가 봤을 땐 컨셉 잡을 잡았을 수도 있겠지만 그거 리모컨의 가능성도 있어. 봐봐 방금 꺼내려고 했지. 이거 아니야. 가지고 있어요? 일부러 보이려고 한 거야. 가지고 있어요? 내가 형을 3년 동안 봤는데 야, 잘 모르겠어. 어떻게 그걸 알고도 역으로 했을 거라 생각하네. 저기 있어 저기 있어 리모컨. 아니 그거 말고 하나 더 내놨지. 어 뭐야? 얘 뭐예요? 어머나? 이 뚱냥이 뭐야? 엄매? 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 열어볼게요. 아 왜 불안하게 대왕이 붙어 있어요? What did one bin get? Giant grapefruit? 먹을래 냥아? 저 이제 나가서 출발하면 그때부터 5분이에요. 고양이 좀만 만져달라. 저 마음의 정리를 좀 할게. 얘가 이게 되게 좋아. How is he gonna hide his fruit? 이거 이거 뭐야? 와. 아 이 사람들 너무 티나게 생겼다. 벌써 하나 찾았다. 좀 이따 오자마자 그냥. 안 들어가. 안 들어가. 끝났습니다. 귀여운 녀석. 너한테 먹일 걸 그랬어. 뭐야 이 일단 루비는 마지막에 왔으니까 한번 신문만 한번 하자. 그래. 오케이. 좋아. 얘는 마지막이라고. 야 잠깐만. 일단 패딩부터 벗어. 일단 패딩부터. 벗어. 아니야, 벗어. 일단 벗어. 아 어 일단 벗어. 벗을게 벗어. 양말 벗게 양말 벗게. 나 진짜 벗게. 거짓말 하나도 안 못하고 얘기해도 돼? 어. 나 한 다섯 개 찾았어. 나 진짜? 응? 다섯 개 찾았어요? 잔디밭에서 어울리지 않는 뭔가를 발견했고요. 아 이게 말도 안 되는 건 아니야. 정모 형 거다. 뭔데? 잔디밭에 뭐 있어? 저 말도 안 되는 게 있어. 갑자기 야, 나는! 왜? 근데! 많이 알아서 그런 거 있는 거 아니야? 근데 진짜 감쪽 같아. 나 처음에 몰랐어. 정모 기발해준다. 정모 형이 나 정모 형이 나 못 숨겨 못 숨겨. 야 일단 잔디밭부터 가. 오케이. 야, 넌 조용히 있어. The main mission starts next week. Okay, okay. Going up, going up, going up high. No, I'm not there all the time. Man, all of you. Come. 야, 뭐 할까? 골라봐. 뭐? 골라봐, 골라봐. The chubby cat. 못다 숨겨 이걸. 전 들어가 있습니다. 난 어떻게든 데리라 믿어요. 해볼게요. 어디가 뭔지 한번 보자. 어? 왜? 응? 아이고 영준아. 못하겠죠? 반응은 또 어딨지? 저 하나 찾았다. 잔디밭에서 어울리지 않는 뭔가 발견했고요. 이게 말도 안 되는. 아 못 숨겨 못 숨겨. 야 일단 잔디밭부터 가. 오케이. 그럼 넌 조용히 있어. 오케이. 무조건. 야 포카칩 뭐야? 뭐야? 먹자. 야
아 이거 와사비 어떻게 해봐? 야 이거 가능해요? 와 마가렛 이거 먹어야 되는 거죠? 야 와사비 먹어. 화면 넣은 거 아니면? 야 마가렛은 내가 미끼로 그냥 던져 넣은 건데. 야, 일단 포카치만 먹자. 뭔데? 야 나 볼래. 뭐 있어? 아 이거. 야 이게 뭐야? 아 이거 뻗어. 먹자. 그걸 왜 각 넣 거구나? 야 얘 잡아 얘 잡아. 이거 원래 여기 있었나? 오 형 잡아볼. 아 뭐. 야, 뭐야 벌레? 뭐야? 야 이거 누구야? 야 이거 말라이다! 야 나냐? 야 말론! 왜 하나도 못 잡겠어 나는? 뭐야 갑자기? 내가 왜, 먹는다 이거. 왜 라면을 끓어? 저 제대로 파괴시키려고요. 아 뭔데? 아 형 진짜 한 번만 더 주세요. 아니야. 아까 영주. 마지막에 끄자. 아 10초 남았대. 아 10초 남았대. 나만 진짜. 아 10초 남았. 야 이거 다 같이 여기 멜론 깨자 일단. 여기 멜론 있어. 빨리 멜론부터 깨야 돼. 이거 줄게 나. 땅해. 형 빨리 꺼내. 안돼 일라 일라 안돼. 아니 왜 이렇게 하나 둘 셋. 여기서 깨진다 여기서 깬다 여기서 깬다 여기서 깬다 여기서 깬다 여기서 깬다 여기서 깬다. 와 그만 와 이걸 지킨다고? 진짜 끓였다. 끓였어 3분 동안. 쟤는 라면을 끓여왔어. 예매 중이에요? 머리 돼? 메론은 있겠지, 메론은. 왜 메론만 일단 시작하면 여기 일단 잠깐. 메론을 깨워 가야 돼. 아 잠깐만, 아순이 봐봐. 8명이 지금 배신을 하고 있다는 거잖아요. 저는 마지막이 돼요. 이미 그러니까 아니야. 일단은 찾은 거 먼저 깔끔하게 끝내고 시작하게. 아니 찾아 봐봐. 오케이. 콜라 왜 아무도 안 마시는 거야? 이거 일단 먼저 뿌리자. 잠깐만 마지막으로. He's kneeling down. It's the end for you, Youngjin. 근데 하나밖에 안 났어 이거? 와 이게 다 페이크였어 그러면? 아니 냄비는 솔직히 좀 이거 제대로 끓여 먹어야 되나? 감 똑같은데? 오케이 그러면 다음 라운드 합시다 5분. 미리 잡고 미리 잡. 야 여기 먼저 깨. 야 일단 얘 먼저 깨자고 다 같이 이거. 아 저거 저 카메라 저 신경 쓰이네. 내 자식한테 내라고! 내 자식한테 They really are letting Wonjin just cook these noodles for real. 내려와! 안 돼! 아 그렇게 하면 뭔데? 이게 있다. 야, 루비다. 야, 일로 와. 와. 야, 이거 왜 뭔데? 여러분. 야, 한 번만 살려줘라. 여러분. 다른 거 찾자, 다른 거. 아, 이거 루비 거야? 아, 선생님은 루비 거 찾았어요. 부셔요. 뭔데? 오렌지. 아, 이게 뺏어 가네. 안 되겠다. 아, 지금 갖고 있어? 일로 와. 안돼 나 이 형한테 힘을 안 된단 말이야. 여기 안에서 부신다. 다른 거 찾아. 다른 거 찾아. 아 그러니까 내가 할게. 아 형 나 이거 먹고 싶어. The revenge for my melon. 여기서 Jun's melon. 진짜 내가 할게. 갔다. 오케이. 아 나 진짜 나 이렇게 잔인한 사람들인지 몰랐네. 난 이걸 끓여 먹는 거라고 봐. 아 매워. 뭐가 매워? 신라면. 신라면 다 먹었대? 있어요. 형 없어. 야 형씨 뭐야? 야 원진아 어디 있었어? 어디 위에? 야 형씨 대박. 어디 있었어? 저 전등 위에. 형씨가 있었어? 진짜? 야 너 어디에? 뭐 에이. 와. 야 저걸 어떻게 못 찾았지?
야, 홍씨 대박이다. 나는 눈을 의심했어. 뭐야 이거 달걀? 어디서? 이거 누구 거야? 어디 있었어? 야, 나 이거 할 수 있어. 이거 한 손으로 깼다. 한 손으로 깼어. 여기 어, 어, 가위바위보, 가위바위보 하는 거 아니야? 가위바위보, 가위바위보 하는 거 아니야? 야, 야, 야. 라면 가위바위보 하자. 가위바위보 하자. 라면 거거나. 이거. 와! 아니, 그냥 진짜 낙엽 하나 들쳤는데 거기 사이에 달걀이 있어. 대박이다. 우벤, 응준, 야, 앨런, 민티. 아, 티가 나네. 누구 누구야? 태영, 원진, 정모, 성민, 세림. 미니처럼. 아, 나 모르겠어. So did 원진 complete his challenge? I could not read it that quickly. 티나는 데 있어요? 뭘까, 어디 있을까? 어디 있을까? 의자? 오케이, 다 들어본다. 찾았다! 와, 이거 물석근이다! 와, 뭐야? 이거 물석근이다! 어디 있었어요? 바로 부서, 바로 부서! 와! 뭐야, 뭐야, 나도 보여줘! 내가 할 때 무릎이 부서진 것 같아. 아. 어디 있었어요? 이거 안에 있는 거야? 잘 어울린다. 아, 내 고구마! 찾았어? 뒤져보면 되죠. 여기 아래. 봤어요, 없어요. 와, 진짜. 와. 어디냐? 이거 어떻게 찾아? 누구랑 왔지? 나랑 세림이 형이랑 나 태영이? 어. 내가 지금 몸에 넣어놨어 세림이 형. 나 아니야 진짜. 종모 안 나왔어? 뭐야 종모 안 나왔어? 와 종모 뭐야? 어디였어 그럼 계속 아까 근데? 와 종모 형 안 나왔어? 야 이거 종모 형 몸에 있는 거 같은데? 원진 거 어디 있는지 알 것 같아. 형이 바로 찾았어. 바로 다음 라운드 가시죠. They don't know about 원진. They just let him enjoy the noodles. 오, 몸에다 넣어놨어 이거 가져와서. 이거 종모 몸이야. 아 그 종모 일로 와봐. 아 종모 형한테 있어. 이 안에 있으려나? 딴 거 들쳐볼까? 와이씨 사정이 정모 형, 세림이 형 마늘, 마늘 Let's go 아 나무인데? 뭐야? 아, 나 He hit somewhere. 칙? No, said. 어디 있었어 이거? 에라이 라면 한 입 먹어. 어, 이거 칙 아니야? 칙인가? 옷인가? 쓰러진다. 이걸 진짜 다 뽑아. 어디 있었어? 어디 있었어요? 산에? 아니 여기에 이렇게 나뭇가지처럼 꽂혀 있는 거야. 근데 아. 형준이가 쑥 뽑더니 내가 그거 아니야, 그거 아니야. 그래서 내가 그러더라고. 의심병이 의심병. 진짜 잘 숨겼다 생각했는데. 여기다 잔디다 잔디다. 정무은 태연이. 아따. 아따고. 찾았다 찾았다 찾았다. 뭐야? 밤 아따고. 아 근데 이거 진짜? 이거 와. 어떡해? 와 뭐야? 와 진짜야. 마지막 하나만 찾으면 돼. 와. Oh, it's one of those type of things. You like I thought one of those textured thing where it hurts. 와 이거다. 뭐야? 밟아 밟아. 와 이게 정모양이지. 너네. 나 진짜야. 하게 되니 아는 게 있대. Oh, it's Taeyong's great. 아니 먹는 게 없. In the dang salt shaker. 설마 라면을 다 먹어야 되나? 그건 아니죠. 맞나? 야 라면 다 먹어야 되나 봐. 맞나? 야 라면 다 먹어야 되나? How do you not see that? Oh my god. 라면을 부셔? 와. 진짜 마지막 한 개. 원진이 형 거. 이 태영 is crazy. 식차 왜 봐요? 파 이거예요? 와 진짜 모르겠어. The whole game comes to. 안녕하세요, 저요. 정모형이잖아. 야, 근데 밤은 진짜 대박. 밤 어떻게 찾냐? 어? 챙겨. 원진이 형 끝났어요? 아? 와, 형은 미션이었어요. 와. 아니 그 말이 어디 있었어요? 형은 다 미션이었어요? 와, 와 나 미션이 있었어. 와. 그래가지고 난 일부러 내 거 그냥 찾고 다른 사람 찾은 척하면서 끓여 먹었지. 아니 혼자 라면을 끓여 먹길래 왜? 그러니까 대단하다 하고 싶어. 맞아, 근데 세림이 형이 아까 혼자 와서 한 아, 먹었는데. 너 그거야? 아 너무 잘 나왔다 근데. PD님 알려준 거야. 여기 지금 파괴 안 된 게 있다고. 세림이 계속 보고 있는 거여서.
막 초록색이 살짝 보이는데 내가 이제 딱 덮어야겠다고 살짝 덮었는데 아예 그냥 완전히 그냥 깍 꽁! 아니 나 누가 파괴하다가 여기 왔는데 넌 줄 알았어. 아니 내가 덮으려고 그랬는데 깍 꽁! 해버린 거야. 오 안 되겠다고 내가 주워가지고 주워내니까 나가 가지고. 와. 와. 넌 진짜 대단하다. 악마. You're the devil. 홍시 어떻게 승리입니까? 내 생각에 최고는 홍시야. 와 저기 있던 거 우리 못 보고 있었던 거잖아. 아 나는 처음에 좀 차선하고 저렇게 나왔어 일부러. 재밌었다. 아, 이거는 두 개 갑니다. 야 다음에 좋은 거 얻으면 되지 내가. 아쉽다. 와 감사합니다. 혜림 형이 먹은 게 너무 좋았다. 나 원래 라면 좋아하지도 않는데. 와우. 예스. 김원석, 최원석, 제갈원석, 남궁원석. 야 1등한 사람이 그 상으로 다 가져. 도구원석. 그래. 김원석, 최원석, 남궁원석, 독구원석, 제갈원석. 아. 야 이거 좀 그래도 정리나 하고 가야 되지 않아? 정리 좀 하고 갈까요? 와 위에도 있고 여기도 있어. 와 뭐야? 아, 시리얼은 저희 크래비티는 이걸로 부족해요. 야 빠나노유. 하루는 빠나노유. 그래 그런 어디 있지? 하루도 아니고 계란으로 해 먹어. 땡큐 맨. 속성으로 영화 볼까? 나 너무 좋지. 나도 좋아. 조가 맛있게요. What they call fruit loops fruit ring. And green fruit ring. One more. Let's go. Let's go. Let's go. Let's go. 갈 거예요 이제. 안녕. 마이. 선민아. 응. 야 조금만 더 놀다가도 돼. 응. 왜 이따 태양이한테 뭐라고 혼나는 거 아니야? 나? 왜? 왜 여기서 자냐고? 왜? 놀다 와요. 언제 잔다? 여기 혼자 있으면 무서워. 여기 놀고 가지고 가지 말까? 놀고 싶으면 놀다. 너 무섭다. 조금 정말 안 갈게. 놀다 와도 돼. 너 무섭다며. 그건 그렇지만 왜 왜 그랬어? 안돼. 미안해 일로 미안해 내 쫄로 야 이거 우리도 죽어 이거
진짜 왜 이렇게 나한테. 아 오지마. 아 미안해. 오. Oh, I hate bugs too. I feel you. I feel you, Santa. Santa, I feel you. 최고 용기 내서 지금. 됐어, 내가 왔을 때. 됐어요. 오. 영준아, 프로플레스. 됐어. 가기 싫어? 안돼. 스케이프 더 룸 2. 엉덩이 이렇게. 그래 안돼. 오케이. 너무 생각 그냥. 아 우리 그거 딸래요. 뭐? 엉덩이 때리고 소리는 잡기. 아따따 들어오겠는데. 아니. 어. 아니야 아니야. 투빠는 이렇게 시작해야 돼. 가자. 가자. 오. 오. 와. 뭐야. 뭐야. 뭐 뚝소리 나는데. 와우. 쭈맨식. 오. 와. 예스. 왜 안 쓸게? 아니 왜 이렇게 간단하게 넘는데. 야, 야 등학이야. 야 얼굴도 찔렀어. 그 이겼어요. 따다. 오. 너무 무서워. 와. 엘런이 제일 아팠어. 아 미안해. 아이고. 올림픽이야. 오늘 올림픽 열었어 지금. 누나. 오. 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 야 뭐야. 야 뭐야. 야 이거 남성이 각인가. 삐. 삐. 어. 오. 비슷하네. 비슷하네. 야 완전 비슷하네 근데. 삐. 삐. 오. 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 너무 거 아니야? 이거 비슷한데? 말단 날뛰니까 내가 너무 비슷한데? 오! 삐 삐 야! 삐 삐 야! 내가 꼴등이다. 내가 꼴등이야. 왼손은 비껴나가고 오른손으로. 어? 아? 어? 때리는 거 아니야? 괜찮다. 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 아, 참 웃는다. 형 소리 내면 아픈데? 아, 뭐야? 아, 뭐야? 360도에 360도. 오! 나 소리 났다. 한 번 더. 오케이, 왜 90도? 아니, 이거 앞에서 What are the rules for this? Only the top four winners. They don't seem to be affected at all. Like, I'm not about to do this mission. I'm going to. Yeah.
팀이 있어요? 저 아침밥 먹는데요? 어제 1등 했잖아. 아, 부럽다. 뭐지 이거? 시작! 1대1. 1대1. 시작. 태용이 왜 먹어? 어떻지? 어떻지? 이래. 넌 나 못 이겨. 내가 이긴다 이건. 나 근데 그냥 배구 하는 거야. 야, 우린 머리로 할래. 나이스. 아니요? 아니요, 우승자. 나이스. 천천히 와도 돼. 그냥 단지 음식이 차가워질 뿐이야. 나 오늘은 봐준 거 같아. 2대0. 2대0. 아, 몇 점까지야? 3대. 3점? 4대. 잘 먹겠습니다. 근데 애초에 일어나지도 않는 애들은 뭐야? 성민이 아직 안 일어난 것 같은데? 형, 어릴 때부터 다 일어나고 있어. 다 뭐 하고 있던데. 어? The nerves are playing it the third time. 커브 서브. 오. 오. 일부러 안 받았는데. 정모형 언제 와? 와. 된 거야? 뭐. 야, 그대로 얼어버렸어. 와. 미안해 정모야. 정모형이 처음으로 오면 어떻게 게임을 못 하는데? 우리 정모형 너무 불쌍해. 정모 가자. 정모 집중, 어텐션. 집중, 어텐션. 4대 3. 정모 고. 정모 고. 정모 고. 4대 3. 정모 고. 정모. 줄 수 없는 거예요? 야, 이 바보야. 마이쩡? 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 추워요. 아, 마지막 한 명 남았죠? 먹이를 찾아 어슬렁거리는. 먹이를 찾아 삼계색으로 어슬렁거리는 사이에 나를 본 적이 있는가? 방금 본 거 같아요. 아, 근데 아, 원래 머리 탑인데 안 돼가지고 끝나고. 야, 끝났어. 우리 정모 어떻게 생기자. 정모 누가 그랬어? 누가 그랬어? 정모 연관했어? 정모 사과했어. 차 날아갔어. 마음이 아프다 형. My heart goes out to you. Project Let's Be Jungle. 모니카에서 한 비치 발리볼. 나 질 것 같아. 뭐야? 세계 대결하고 있는데? Who's ever bad at this? 4대1. 5대1. 야, 난 이것도 좋아. 야, 맛있는 거 많네. Simple. 근데 너 불쌍한데? 괜찮아, 많이 먹어. 야, 근데 이거 먹어도 충분해. 이거 먹어, 이거 먹어. 나 뭐 있는지만 볼래. 와, 대박이다. 와, 비티파크 시즌 2가. Oh, this was the ending of season 2. Okay, that's cool. 마지막이에요. I mean, makes sense. A five-part series episode, five-part episode series makes sense why this was the ending with the MT, the field trip. 펜션으로 또 1박 2일을 놀러 와보겠어요. 네, 이렇게 준비해 주신 거 너무 감사하고 다음에 또 오시죠. 오, 고양이 진짜 양이 난 이쁜 사과 아니야? 귀엽다. 애교 부려. 어, 귀여워. 나라냥, 나라냥.
괴롭히지 말아냥 갈 거라냥. 네, 멤버들이랑 너무 재밌게 놀다 가는 것 같아서 다시 이렇게 에너지를 충전할 수 있었던 것 같고, 시즌2도 잘 마무리했으니까 다음 시즌에는 더 재미있는 콘텐츠들과 함께 돌아오도록 하겠습니다. 감사합니다. 그럼 지금까지 크래비티였습니다. 감사합니다. Thank you, Gravity. 사랑됐다. 와, 나 감자튀김으로 기름에 찌들어 사느라 힘들었어. 이제 핫도그 안 남겨. 이제 그래. 네, 음식 남기지 마세요. 나 이제 햄버거는 단품만 시키려고. 형, 그래. 그래. VF 할 때 앞으로 먹을 만큼만 시켜. 네, 먹을 만큼만 시키는 게 중요한 거지. Had a nice place. That's a nice place. But there you have it. That has been episodes 22 and 23 and the ending of season 2 of Gravity Park. I'm excited to see what season 3 has to bring, you know, because with each season you want to kind of do something bigger and better, or do something that's a little bit different from the usual content that we maybe see. Like maybe like they might participate in interviews or fake interviews, you know, or do something like that, or do more cooking, or each member's like episode in season 3, or I wonder if they have a season where like a member gets to do what they want to do. So like, let's say Wu Bin, let's say he wants to host like a cooking channel for 2 episodes. That's what they'll do. He'll cook, he'll be on the show by himself, but then the members are like the judges or the people that are talking about maybe his skills and how he does things like in those shows. So I wonder if they have something like that. It would kind of remind me of Channel Son Yoshide, where each of the members of Son Yoshide had like their own thing that they did on the channel, like Soyeon from was like disguised as a different person and trying not to get caught. I think Yuna had the cooking channel. Sunny had like a kind of makeup tip channel thing that she was doing. Yeah, you know, like stuff like that. So hopefully you guys enjoyed this. I'll see you guys for the next episode. Bye.